কুনু মানষে যুদি তার দোয়ারে কবুল করাইতো চায়, তার দোয়ার মাঝে দুরুদ লাগাই দেউক, দুরুদর খাতিরে দোয়া কবুল অই যাইবো। কথা বুঝছইন না? কেনে? বুলে, দুরুদ অইলো মকবুল এবাদত, দুরুদ মকবুল এবাদত। এখন আপনে দুরুদ পড়িলা, আর দুরুদ পড়িয়া রব্বানা আতিনা ফিদ দুনিয়া হাসানা ওয়া ফিল আখিরাতি হাসানা বা অইন্য কুনু দোয়া পড়লা, আল্লায় দুরুদ নিয়া কবুল করবা আর দোয়া আটকাই দিবা, ইলা নায়। দুরুদর খাতিরে দোয়াও কবুল করি দিবা। ইটা বুদ্ধি নানি, ইটা শিকার বিষয় নানি, ইটার মাঝে কা? ইটার মাঝে শিকার বিষয় আছে না নাই? আপনে যে দোয়া চাইন আল্লার কাছে কবুল করাইতা, ই দোয়ার মাঝে দুরুদ লাগাই দিলে দোয়া কবুল অই যাইবো, কুনু সন্দেহ নাই। শেষ রাইতকুর দোয়া আল্লায় লগে লগে কবুল করইন, ফরজ নমাজর বাদর দোয়া আল্লায় লগে লগে কবুল করইন। রাসূলুল্লায় ফরমাইন, আজান আর একামতর মাঝর দোয়া কবুল অয়। সুবহানাল্লাহ। আজান আর একামতর মাঝে যে দোয়া করো, ইটা কবুল অয়। আজান আর একামতর মাঝে দোয়া কুনটা? হ্যাঁ, একটু বুদ্ধি করি কইন না, কুনটা? আজানর দোয়া, আলহামদুলিল্লাহ। আজানর দোয়া কবুল অয় কেনে? ফরজ নমাজ বাদে দোয়া কবুল অয় কেনে? শেষ রাইতকুর দোয়া কবুল অয় কেনে? কেনে একটা আছে না নি? কেনেটা কইলাই। আপনারে আপনার বাড়ির মালিকে কইছইন, তুমি যুদি 10 মুঠ ধান দাইয়া আনিলাও, তে লগে লগে 50, 500, বুঝছইন না? আপনে দাইলিছইন, কাম শেষ, আমার 500 দিলাও, ইগু লগে লগে দিতা নি না দিতা না? আপনে ফরজ নামাজ পড়লিছইন, ই সময় অইযিতো, আর দেরি নাই। শেষ রাইত দোয়া কবুল অইতো কেনে? বুলে, সব মানষে নাক ডাকাইয়া ঘুমাইতরা, আর আমি উঠিয়া তুমার কাছে খুজিলাম, তে দিতায় না কেনে? একলা একলি খুজিছি, নিরাই খুজিছি। সব মানষে নাক ডাকাইয়া ঘুমায়, কমল উড়িয়া ঘুমায়, আর আমি কমলর বারা মাটিত বইয়া জায়নামাজো খাড়া অইয়া দুই রেখাত নমাজ পড়িয়া তুমার কাছে খুজিয়ার, তুমি আমারে দিতায় কইছো, দিতায় না কেনে? সুবহানাল্লাহ। আজান আর একামতর মাঝে আজানর দোয়া, ই দোয়া কবুল অয় কেনে? বুলে, ই দোয়া কবুল অয় অউ কারণে যে ই দোয়াটা সারা আল্লার নবীর লাগি দোয়া। নবীর লাগি দোয়া করলে ই দোয়ায় আপনার মান বাড়ে, সুবহানাল্লাহ, ইজ্জত বাড়ে। কিলা? ইব্রাহিম আলাইহিস সালামে আমরার রাসূলুল্লাহর লাগি দোয়া করছলা, আল্লায় তান মর্যাদা বুলন্দ করি দিছে। কিতা দোয়া করছলা? ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم। আল্লাহ, আমার বেটা ইসমাইলর বংশ তনে একজন রসুল পাঠাও। সুবহানাল্লাহ। আল্লার হাবিবর আগমনর লাগি দোয়া করছইন, তান দাম বাড়ি গেছে। আজানর দোয়ার মাঝে খালি রসুলুল্লাহ লাগি দোয়া, آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد। আল্লাহ, তুমার হাবিবরে আমার লাগি নাজাতর ওসিলা বানাও। আল্লাহ, তুমার হাবিবরে তুমি বাড়তি মর্যাদা দান করো। আল্লাহ, তুমার হাবিবরে তুমি মাকামে মাহমুদ দান করিও। আল্লাহ, আপনার হাবিবর সুপারিশ আমারে নসিব করিও। আল্লার নবীরে আল্লায় মাকামে মাহমুদ দিবা নি না দিতা নায়? ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين। ربنا ظلمنا, আল্লাহ, আমরা আমরার নফসর উপরে জুলুম করছি, আমরা একলা নায়। وإن لم تغفر لنا, তুমি যুদি আমরারে মাফ করি দেও না, وترحمنا, আর যুদি আমরার উপরে দয়া করো না, لنكونن من الخاسرين, তাইলে আমরা ধ্বংস অই যাইমু। খালি আমরা না নি? আমি আছে নি? আমি একবারে কম, একেবারে কম। এক দোয়া কই আমি, رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء। ইটাও হেষে আমরা অইগেছে। আল্লাহ, আমারে নমাজ কায়েম করনেওয়ালা বানাও, আমার আওলাদ অকলরে নমাজ কায়েম করনেওয়ালা বানাও। ربنا وتقبل دعاء। ও আমরার রব, আমরার দোয়ারে কবুল করো। আল্লাহ তাবারাকা ওয়া তাআলায় আপনারে আমারে কোরআনে কারীমর মধ্যে বহু আদেশ দিছইন, বহু নিষেধ দিছইন। কুনু আদেশ এবং নিষেধর ভাষা আমার জানা মতো ইলা নাই। আল্লায় কইছইন না, وقال ربكم أقيموا الصلاة وآتوا الزكاة، وقال ربكم أتموا الحج والعمرة لله، وقال ربكم ولله على الناس حج البيت من استطاع إليه سبيلا। ইলা কইছইন? আল্লায় কইছইন না, وقال ربكم كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। কিন্তু একটা ইবাদতর আগে করবা লাগি আল্লায় কইন, وقال ربكم, আমি তুমাতানর রবে কইয়ার, ادعوني أستجب لكم, তুমি যেন আমারে ডাকো, আমি বাট চাইয়ার, তুমি যেন কুন সময় ডাকতায়, আমি তুমাতানর ডাকো জুয়াব দিতাম। সুবহানাল্লাহ, জুরে কউক্কা। আল্লায় আমরারে ডাকইন, ডাকিয়া কইতা পারতা, يا أيها الذين آمنوا ادعوني أستجب لكم। আল্লায় কইন, وقال ربكم, তুমাতানর রবে কইতরা, কিতা কইতরা? ادعوني أستجب لكم। তুমি তাইন আমারে ডাকো, আমি তুমাতানর ডাকো জুয়াব দেওয়ার লাগি অপেক্ষা করিয়ার। ইলা দুনিয়াত কেউ পাইতা নায়। ইটা রব ছাড়া কারোর পক্ষে সম্ভব নায়। ঘুম আছে, খানি আছে, হাজত আছে, ব্যক্তিগত কাজ আছে, অফিসিয়াল কাজ আছে, সব সময় ডাকলে একজনরে পাওয়া সম্ভব নায়। তাইন কইবা, "খালি আমারে ডাকো, আমার কাম কাজ নাই।" মাতউক্কা, কথা হাছা না মিছা? হকলতার যে আমারে ডাকো, আর মানুষ নাইনি, আমারে খালি ডাকো, আমার কাম কাজ নাইনি। জি অয়, আমার ঘুমানি লাগে, আমার খাওয়া লাগে, আমার অফিস করা লাগে, আমার দোকানদারি করা লাগে, আমার ডিউটি করা লাগে, আমারে সব সময় পাইতায় নায়। আমারে পাইতে অইলে আসর তনে মাগরিব পর্যন্ত, সকাল 7টা তনে 9টা পর্যন্ত, মাতইন না, অলা টাইম আছে না নাই? আল্লায় কইছইন না, আমার বন্দা অকল, তুমি যেন আমারে অমুক সময় ডাকলে পাইবায়, আর অমুক অমুক টাইমে পাইতায় নায়, ইলা নাই। কুনু টাইম আছে নি? আস্তে ডাকলে হুনমু, জুরে ডাকলে হুনতাম না, ইলা আছে নি? আপনে মনে মনে যুদি কইন, তেও আল্লায় হুনইন। জুরে কইলেও, মাইক লাগাইয়া হুনইন, আনা মাইকো। যখন যেভাবে আপনে ডাকিবা, আল্লায় অপেক্ষা কররা, বন্দার ডাকো জুয়াব দিতা, বন্দার ডাকো সাড়া দিতা, বন্দার কিতা লাগে আল্লায় বন্দারে অতা দিতা। অউ যেইন ইখান কইতা পারইন, এনর নাম অইলো আল্লাহ। এনর নাম? আল্লার খানি লাগে নি? আল্লার ঘুম লাগে নি? মাতইন না? জি না। আল্লার পরিবার সংসার আছে নি? নাই। আমরা আল্লার পরিবার। الخلق عيال الله, সমস্ত সৃষ্টি অইলা আল্লার পরিবার। আপনে আপনার পরিবারর লাগি যেলা দায়িত্বশীল, আল্লাহ রব্বুল আলামিন আমরারে দেওয়ার লাগি অলা দায়িত্বশীল। সুবহানাল্লাহ। জুরে কইন সুবহানাল্লাহ। আমি বুঝি না, হয়তো আপনারা বুঝইন, অথবা আমি বুঝি, আপনারা বুঝইন না। অলাউ, কিন্তু আল্লার ঘুম নাই, মাতউক্কা। যুদি আল্লার ঘুম থাকতো, তে কুনবায় কিতা অইলো অনে, আর আল্লা ঘুমো থাকলা অনে, ডাকলে জুয়াব দিলা না অনে, মাতউক্কা। ঘুমাইলে মাত হুনা যায় নি? যত সময় পর্যন্ত আপনে কানে হুনবা, অত সময় পুরা ঘুমাইছইন না। ঘুমানির বাদে কান বন্ধ অইযায়। فضربنا على آذانهم في الكهف سنين عددا. গুহার ভিতরে আল্লার মায়ার বন্দা অকল আশ্রয় লইছইন। আর লওয়ার বাদে দোয়া করইন, "ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا।" হামাইয়া দোয়া কররা, "আল্লাহ, আমরারে তুমার পক্ষ তনে রহমত দেও, আমরার লাগি একজন মুর্শিদ ঠিক করিয়া দেও, কিতা করতাম না করতাম।" দোয়া করছইন আর আটতে আটতে হেরান অইছইন, তো খাইত অইছইন আর ঘুম লাগি গেছে। আল্লায় কইন, "فضربنا على آذانهم", আমি কান বন্ধ করিচ্ছি, ঘুমাও, কেউরর মাত ডাক ইতা হুনতায় নায়। সুবহানাল্লাহ। আমরা ঘুমাইলে ডাকলে হুনি না, আল্লাহ ঘুমাইন না, কে কুন সময় ডাকিবো জুয়াব দিতা। সুবহানাল্লাহ। আল্লায় কইন, ঘুম তো দূরর কথা, আমার উঙ্গানিও নাই। হ্যাঁ? لا تأخذه سنة ولا نوم। আমার ঘুম তো দূরর কথা, তন্দ্রাই নাই। যুদি আল্লার তন্দ্রা থাকতো, ঘুম থাকতো, আল্লার রাজত্বত কুনবায় কিতা অইলো অনে, ইতা কে দেখলো অনে? আল্লার জাতো লাগি ইতা নাই। আল্লাহ অউ জাত, আমরা যত দুর্বলতায় ভুগি, ইতা কুনু দুর্বলতা আল্লার নাই। আমরা যেলা ইলা আল্লাহ নায়, আল্লাহ আমরার তনে আলাদা এক জাত। সুবহানাল্লাহ। আল্লার জাত মাবুদ, আল্লার জাত খালিক, না কিতা? আল্লায় লালন পালন করইন, আল্লায় সৃষ্টি করইন, আমরা আল্লার গোলাম, আল্লাহ আমরার মাবুদ। এরলাগি আল্লার সবতা আমরার তনে বেশি। আমরা মানষরে মাফ করি দেই, আল্লায় আমরারে ই গুণ দিছইন। আমরা মানষরে মায়া করি, আল্লায় আমরারে ই গুণ দিছইন। কিন্তু আমরার যেলা ইলা নায়, আল্লার কতখান তার কুনু সীমা নাই, কিন্তু আমরা এক সময় গুছা করি দেই না। আল্লায় দিতা চাইন, কুনু সময় গুছা করইন না। সুবহানাল্লাহ। আপনে আমি যুদি আমার বাবারেও আমি বারবার খুজি, বেশি খুজি, বাবার বুরা লাগে, তুমি তো বুঝতায় তুমার বাবার আছে কিনা, অততা যে চাও, তুমি আমার ফুয়া নানি, তুমি বুঝতায় নানি আমার বাবার কতখান আছে, যতখান আছে অতখান চাও। তুমি তো একলা নায়, আমার তো আরো ফুয়াইন আছইন, হেরারে দেওয়া লাগবো, ফুড়িন্তরে দেওয়া লাগবো, আমার মা বাবা আছইন, তান তানরে খাওয়ানি লাগবো। তুমি বেশি চাইও না, কিন্তু আল্লার কাছে চাইবার লাগি আল্লার হাবিবে ফরমাইন, তুমি তাইন যখন জান্নাত চাইবায়, তখন জান্নাতুল ফিরদাউস চাইও, বড়টা চাইও। তার মানে আল্লায় যুদি সবরে জান্নাতুল ফিরদাউসও দিলাইন, আল্লার জান্নাতুল ফিরদাউসও জাগায় ফুইতো নায়, ইলা ব্যাপার নায়। কথাগুলা কিছু আশা জাগে না নি? আমি তো যখন চিন্তা করি, কই তো, হ্যাঁ, ইটা তো বালা জিনিস। যুদি আমি কইমু, "اللهم إني أسألك جنتك، جنتك الفردوس", আল্লাহ, আমি তুমার কাছে তুমার জান্নাত চাইয়ার, যে জান্নাত জান্নাতুল ফিরদাউস। মাতউক্কা, আমার মতো পাপিষ্ঠ গুনাগার মানষরে আল্লার হাবিবে সাহস দিছইন, উদ্যম দিছইন, চেতনা দিছইন, আমরারে স্পিরিট দিছইন। তুমরার মালিক মহান, অভাব নাই কুনু কিছুর। তুমরা চাইতে সময় তুমরার মালিকর কাছে ছোট করি চাইও না, খালি তুমরার লাগি চাইও না, বিশ্বজগতের সবার লাগি চাইও। আল্লায় চাইলে তুমার দোয়ায় সবরে দিতা পারবা। আল্লার গেছে মালর অভাব নাই। আল্লাহ আমারে দেও, আমারে দেও না কইয়া আল্লাহ আমরারে দেও কইতে কুনু বাধা আছে নি? মাতইন না। আল্লাহ আমারে দেও, কোরআন শরীফো একটা দোয়াত পাইতা নায়। বেশিরভাগ দোয়া কোরআন শরীফো আমরারে দেও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। আল্লাহ, আমরারে দুনিয়া আখেরাতর বালাই দেও, আমরারে দেও। মাতউক্কা কিলা? আমারে না আমরারে? আমরারে। দেখছইন তো? ربنا تقبل منا إنك أنت السميع العليم। আল্লাহ, আমরার পক্ষ তনে কবুল করো, আমার পক্ষ তনে নায়। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما। আল্লাহ, আমরার বিবি বাচ্চাইন্তরে অলা বানাও, যারার বায় চাইলে আমরার চউখ শান্তি অয়, মন শান্তি অয়। মানষর লাগি, উম্মতর লাগি এরারে ইমাম বানাও, মুরব্বি বানাও। কউক্কা আমিন। দেখরানি, সবটিতে রব্বানা লাগে। ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به، واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. আল্লাহ, আমরা যেতা ভুল করছি, ইতা তুমি ধরিও না, ফাউরিয়া করিলিছি, ভুলে করিলিছি। হ্যাঁ, তা তুমি আমরারে ধরিও না, আমরারে, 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 খালি আমরারে। কইন না সুবহানাল্লাহ। হেষে কিতা কইতা, واعف عنا, আমরারে মাফ করি দেও। অতকে واغفر لنا, আমরার গুনা মিটাই দেও, আমরারে মাফ করি দেও। أنت مولانا, কারণ তুমি আমরার মৌলানা। সুবহানাল্লাহ। তুমি আমরার মৌলা, তুমি আমরারে মাফ করি দেও। তে আমরা বেশিরভাগ সময় দোয়া করতাম কিলা? সবর লাগি দোয়া করতাম। اللهم اغفر لحينا, আল্লাহ আমরার জিন্দা অকলরে মাফ করি দেও। وميتنا, আমরার মুর্দা অকলরে মাফ করতাম না নি? মুর্দা মারা গেলে, মানুষ মারা গেলে, এরার লগে আমরার সম্পর্ক থাকে নি না নষ্ট অইযায়? হ্যাঁ, জুরে কউক্কা, থাকে। আওলাদে যুদি বালা কাম করে, ই বালা কামর সওয়াব মা বাপে অটোমেটিকলি পাইলাইন। উস্তাদে যুদি, শাগরিদে যুদি বালা কাম করইন, তাইলে উস্তাদর কবরো সওয়াব এমনে যায় গিয়া। সুবহানাল্লাহ। দেওয়া লাগে না, মাতউক্কা, দেওয়া লাগে না, অইন্যাইন্যরে দেওয়া লাগে, মা বাপরে দেওয়া লাগে না, উস্তাদরে দেওয়া লাগে না, করলেউ কাম অইযায়। মক্তবো মেসাবে পড়াইছইন, হ্যাঁ, সূরা ফাতিহা, আলাম তারা পর্যন্ত, নমাজর নিয়ত, ইন্নি ওয়াজ্জাহতু সানা, মাতউক্কা, ইতা যা পড়াইছইন, ইতা আপনে নমাজো পড়ইন না নি? অউ আপনে পড়লে আর সওয়াব দেওয়া লাগতো নায়, মেসাবর কবরো যাইবোগি। সুবহানাল্লাহ কইতা নি না, না? আওলাদে যুদি নেকির কাম করইন, নেকির অংশ লগে লগে মা বাপে পাইলিবা, বদি করলেও পাইলাইবা। সুবহানাল্লাহ। মা বাপরে কবরো রাখিয়া গুনার কাম করতে অইলে বড় হিসাব। হ্যাঁ, মা বাপরে কবরো থইয়া গুনার কাম করতাম না। আওলাদে যুদি নেকির কাম করে, মা বাপর লাগি দোয়া করে, কবর তনে মা বাপ লাভবান অইবা নি না অইতা নায়? রাসূলুল্লায় ফরমাইন, তিন দল মানুষ মারা গেলে এরার নেকির দরজা লাগে না, খুলা থাকে। হ্যাঁ? যারা দুনিয়াত থাকতে সদকায়ে জারিয়া থইয়া গেছইন, অউ ওয়াজ অখান শুরু করছইন আবু সলের, কত বছর, 18 বছর অইগেছে। মসজিদ বানাইয়া মুরব্বি অকলে থইয়া গেছইন জাগা দিয়া, আবো নমাজ চলের, মসজিদ আছে, যত মুসল্লিয়ে নমাজ পড়রা, যারা মসজিদ বানাইয়া গেছইন, এনার নামায়ে আমলর সওয়াব যাইতে আছে। মাটির মসজিদ থাকউক, আর টিনর মসজিদ থাকউক, আর পাকার মসজিদ অউক, আর ডালাইর মসজিদ অউক, অউ যে শুরু যারা করিয়া গেছইন, এরার নামায়ে আমলো আপনারা, আমরা যারা নমাজ পড়িয়ার আর ভবিষ্যতে যারা পড়বা, এরার নামায়ে আমলো অটোমেটিক সওয়াব যাইতে থাকবো। বালা কাম করতাম নি না করতাম না? পারতে শরিক অইতাম। সদকায়ে জারিয়া। 2 নম্বর কিতা? বুলে, 2 নম্বর অইলো এমন ইলিম যে ইলিম তনে মানষে ফায়দা পাইন। একটু আগে ইমাম সাবে বয়ান করছইন, করছইন নি না? তাইন ইলিম হাসিল করিয়া আমরারে তাইন বয়ান দিছইন, আমরা হুনছি, তান কাছ তনে আমরা হুনিয়া আমল করছি। ইলা আলিম যারা, এরা মারা গেলেও তারার কথা হুনিয়া যারা আমল করছইন, হেরা আমল করিয়া যা সওয়াব পাইবা, যেইন ওয়াজ পয়লা করছইন, তান হুনিয়া যারা আমল করছইন, যেইন ওয়াজ করছইন, তান নামায়ে আমলো গিয়া সওয়াব যুক্ত অইতে থাকবো। أو ولد صالح يدعو له। আর এমন নেককার আওলাদ, যে আওলাদে তার মা বাপ মরার বাদে মা বাপর লাগি মগফিরতর দোয়া করে, কবরো শান্তিতে থাকবার লাগি দোয়া করে, সওয়াব পৌঁছাইয়া দেয়। এই যে তিন দল মানুষ, এরা মারা যাইতা পারইন, মরলেও তারার ইসালে সওয়াব বন্ধ অইতো নায়, তারার কবরো সওয়াব যাওয়া বন্ধ অইতো নায়। আগে যত সওয়াব আছিল, সওয়াবর লগে সওয়াব জুড়া লাগবো, লাগতে লাগতে বহুত সওয়াব অইযিবো। যুদি গুনাগার অইন, গুনা বেশ আছিল, নেকি কম আছিল, আওলাদে সদকায়ে জারিয়া থইয়া যাওয়ার কারণে, ইলমর ফায়দা পাওয়ার কারণে সওয়াব যাইতে যাইতে গুনা তনে সওয়াব বাড়ি যাইবো। গুনাগার আর আপনে রইতা নায়, আপনে নেককার অইয়া কবরো জান্নাতবাসী অই যাইবা। এখন একজরা হুশবোধ করা দরকার আছে। অউ যে আমরা বালা কাম অকলরে পিছ দিয়া আইজকাইল বাদ কামো মুখ দিছি, দিছি নে না মাতউক্কা? অউ সারা বছরে একদিন ওয়াজ অর, আর অউ মাদ্রাসার এক ওয়াজ অইবো, দুই ওয়াজ। মাতউক্কা? মানষে কইবা, "অত ওয়াজ, জুম্মাবারে ওয়াজ।" কিন্তু অত গান কেউ কয় না। মাতউক্কা? মোবাইলে, টেপে, রেডিওয়ে, টিভিয়ে মাতইন না। সব বায় গান আর গান অর, অশ্লীলতা, বেহায়াপনা, ইটার বিরুদ্ধে মাত নাই। ওয়াজ বেশি অইগেছে, অতা লইয়া মাত শুরু অইগেছে। মাতইন না? হাছা না মিছা একটু কউক্কা আমারে, সাথ দেউক্কা। ঠিক নি না ঠিক নায়? ঠিক। কিয়ামত পর্যন্ত সবতা বাড়িবো, বাড়ার লগে অইয়া বালা কামও বাড়িবো, বাদও বাড়িবো। আল্লায় আমরারে বালা কাম করনেওয়ালা অকলর অন্তর্ভুক্ত করউক্কা, কউক্কা আমিন। তো আল্লায় আমরারে ডাকিয়া কইন, "ও আমার বন্দা অকল, وقال ربكم, আমি তুমরার রবে কইয়ার হুনো, ادعوني أستجب لكم, তুমরা আমার কাছে দোয়া করো, তুমরার যেতা লাগবো আমি তুমরারে দিমু, কুনু বাধা নাই। আমারে বাদ দিয়া অইন্যর কারোর কাছে খুজিও না, খুজলে আমি রাগ করমু।" আপনে আমি, আমরার গেছে কেউ বেশি চাইলে আমরা রাগ করি, আর আমার আল্লায় এর বিপরীত, আল্লার গেছে বেশি না চাইলে আল্লায় রাগ করে। মাতউক্কা? মানষর কাছে চাইলে, চাইতে চাইতে মানষর গুছা উঠি যায়, আর আল্লার কাছে না চাইলে আল্লার গুছা উঠি যায়। সুবহানাল্লাহ কইতা না? তে আর আমি তমুকর গেছে, তমুকর গেছে পারতাম কেনে? আমি এখন দেখি কুন কুন আমল করিয়া আল্লার গেছে খুজিলে আল্লার বেশি মায়া লাগে। বুলে ফরজ নমাজ পড়িয়া দোয়া করলে আল্লার মায়া লাগে, আল্লায় দান করে। তাহাজ্জুদর সময় ঘুম তনে উঠিয়া নিরলে নীরবে দুই রাকাত নমাজ পড়িয়া দিল নরম করিয়া আল্লার কাছে চাইলে আল্লায় ফিরত দেইন না। সুবহানাল্লাহ। নমাজ পড়ি না নি আমরা ফরজ নমাজ? আল্লার নবীয়ে ফরমাইন, ফরজ নমাজ পড়িয়া যে দোয়া করবা, ই দোয়া কবুল অইবো। আপনারার মসজিদো ফরজ নমাজ পড়িয়া দোয়া করইন নি? আপনারার লগে করইন নি? না উড়াউড়ি লাগি যায়? যেসব ফরজ নমাজর পরে সুন্নত নমাজ নাই, ইতা নমাজ বাদে লম্বা দোয়া। আর যেতা ফরজ নমাজ বাদে সুন্নত নমাজ আছে, ইতা বাট্টি দোয়া। মাতউক্কা? ইম্পর্টেন্ট দোয়া করি ইতা শেষ। লম্বা দোয়া করতা না, মসবুক থাকতাও পারইন। মসবুক, মসবুক বুঝইন তো? নমাজো আইয়া হেষে খাড়া অইছইন, ইমাম সাবর লগে এক রাকাত পাইছইন, পাইছইন না, দুই রাকাত পাইছইন, তিন রাকাত পাইছইন। ইতা মানষে তো বাদে নমাজ ফুরাইতা না নি? অইন্য লম্বা দোয়া না, দোয়া করতে অইলে কলে কলে দোয়া। মনে করউক্কা নমাজ শেষ, اللهم أنت السلام، رب ارحمهما كما ربياني صغيرا। তার অসুবিধা অইবো নি? লম্বা করি যুদি মাইকো দোয়া লাগাইন, তে এইন নমাজো বেরা লাগবো। ইটা বুঝা লাগবো, লাগবো না লাগতো নায়? ফজরর নমাজ পড়িয়া লম্বা দোয়া করো, বউত তসবি তাসবি পড়ার বাদে দোয়া করো। আসরর নমাজ পড়িয়া লম্বা দোয়া করো, বাদে কিতা নাই? সুন্নত নমাজ নাই, কুনু অসুবিধা নাই। তুমার বাপর গেছে চাইয়ার না, আমি চাইলে আমার আল্লার কাছে চাইয়ার, তুমার বাধা কিতা? মাতইন না? তুমি রাগ করতা কিতা লাগি? আমি তুমার গেছে চাইয়ার না, তুমার বাপর গেছে চাইয়ার? আমি চাইলে আমার আল্লার কাছে চাইয়ার। মাতউক্কা কার কাছে? তো তুমি বাধা দেও কিতা লাগি? তুমার লাগে কেনে, তুমার জ্বলে কেনে? তুমি পারলে কও। আল্লা আমরার সবর নি না সবর নায়? একটা পিপিলিকা তনে লইয়া কীট পতঙ্গর মাবুদ রব অইলা কে? যত জিনিসে মাটির লগে পেট লাগাইয়া চলে, এরা সইজদার হালতো। যত চাইর পায়া, দুই পায়া জন্তু আছে, এরা রুকুর হালতো। যত জিনিস খাড়া অইয়া আছে, এরা কিয়ামর হালতো। যত পাড়া পাহাড় আছে, সব বওয়ার হালতো। মাতউক্কা। রইছে নি কিচ্ছু বাকি? সারায় আল্লার ইবাদত করি। আমরাও করি। আমরা মানুষ, আমরা দুই রাকাত নমাজে সারায় যততা করইন, একলা অততা করিলাই। এরলাগি আমরা আশরাফুল মখলুকাত, আমরা দামি, সুবহানাল্লাহ। দামি মানষে যুদি কেউর গেছে কিছু খুজইন, মানষে কয়, "না, আমি দিলাম না অনে, অমুকে কয় দিলাইছি।" ও সম্মানী মানুষ, শরম দিছি না। জীব জানোয়ারে আল্লার কাছে দোয়া করায়, আর আল্লার হাবিবর উম্মত ইমানদার অকলে আল্লার কাছে দোয়া করায়, বেশ কম আছে নি না নাই? আছে। ফুলতলি সাবে দোয়া করায় আর আমার দোয়ায় সমান নায়। মাতউক্কা? কেনে সমান নায়? তাইন আল্লার মায়ার বন্দা, যার লগে খাতির থাকে তার কথা ফিরানি যায় না। ইখান আপনারা ফুরাইছইন, আমি কইছি না। আপনারা বুঝছইন বাদরখান কিতা অইবো। কইন, সারা গাঁও অইলেও দিলাম না অনে। আপনে আইয়া ঠেকাইলিছইন, না দিয়া পারি না, সুবহানাল্লাহ। এরলাগি আমরা আলিম উলামা অকলরে মহব্বত করি, আলিম উলামা অকলর দোয়া নেই, আলিম উলামা অকলরে খাওয়াই, মাতইন না, হাদিয়া তোফা দেই কেনে, বুলে আমরার এক বিশ্বাস অইলো, এইন তাইন আল্লার মায়ার বন্দা। এরা ওসিলা, বালা মানুষ লইয়া, খাতিরর মানুষ লইয়া কেউর কাছে গেলে হেইন ফিরত দিতা পারইন না। আমরা মসজিদর ইমাম সাব, তানে দিয়া দোয়া করাই, ইমাম সাব, দোয়া করইন যেন আমার ফুয়াগু কাইল যাইতো গিয়া, সহি সালামতে ফছিতউক, মা বাফর দোয়া কবুল। এর বাদে ইমাম সাবরে দি দোয়া করাইন, বুলে যুদি ইমাম সাবে দোয়া করইন, তেন বালা মানুষ, পাঁচ ওয়াক্তর নমাজ জমাতে পড়াইন, খালি পড়ইন না, পড়াইন। নমাজ পড়বার লাগি আমার আগে তাইন ঘুম তনে উঠইন, ঠিক নি না? না? এ বালা মানুষ, আপনে বিশ্বাস করি দিলে, ইতা হাছা তো। আমরা যখন নমাজো খাড়া অই, ইমাম সাব আমরার আগে থাকইন, মাতইন না। তাইন বালা না অইলে আগে থাকইন কি? তাইন তো বালা অওয়ার কারণে আগে যাওয়ার সুযোগ পাইছে। শুধু তা নায়, যখন ইমাম সাবে আল্লাহু আকবার কইন, তখন আল্লার রহমত পড়তে থাকে ইমাম সাবর তালুর উপরে। সুবহানাল্লাহ। রহমত পড়তে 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 ইমাম সাবর খরে আয়, আইয়া ডাইনে দিয়া একবারে মাথা পর্যন্ত যায়। ডাইনে বাজু রহমত গিয়া বাউ সাইডে গিয়া রওয়ানা শুরু করে, একবারে বাউর মাথা পর্যন্ত যায়, এর বাদে 2 নম্বর সফো যায়, এর বাদে একবারে ডাইনর মাথা পর্যন্ত যায়, এর বাদে মাঝখান তনে আবার বাউর দিকে যায়। তাইলে রহমতটা আওয়া শুরু অইছে কুনবায়? পয়লা ইমাম সাবর উপরে দিয়া, কথা ঠিক নি না? না? তাইলে তাইন আমার তনে বালা না বাদ? বালা। কিন্তু মানুষ হিসাবে তানও ভুল অইতো পারে নি না পারে না? আপনারা নু কইবা ইমাম সাবর ভুল অইতো পারে না। ও তাইন ভুল করলেও তান ইমামতি শেষ। আপনে 100 খান করইন, কুনু বাধা নাই। মাতইন না। ইমাম সাব ফিরিস্তা না মানুষ? না, সারায় কইছইন না। মানষর ভুল অয় নি? তো মনো রাখইন যেন, ইমাম সাব যুদি কুনু ভুল করইন, তে ইখানরে লইয়া পড়ি যাইন না যেন। ইতা অইতো পারে, তাইনও মানুষ, আমরাও মানুষ, ইতা করইন না যেন। শেষ। আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে দোয়ার অধিকার দিছইন, আমরারে কিতার অধিকার দিছইন? দোয়ার। মা বাফর লাগি দোয়া করতায় কিলা, কোরআন শরীফো আছে। সুবহানাল্লাহ। আওলাদর লাগি দোয়া করতায় কিলা, কোরআন শরীফো আছে। গুনা করলে কুন কুন দোয়া করতায় মাফ করবা, ইতা আছে নি না নাই? দুনিয়ার তামাম মুমিন মুমিনাতর লাগি দোয়া করতায় কিলা, ইতা আছে নি না নাই? মুর্দা অকলর লাগি কিলা দোয়া করতায়, আছে নি না নাই? জিন্দা অকলর লাগি দোয়া করতায় কিলা, আছে নি না নাই? আছে। আয়াত অকল আছে। মা বাফর লাগি দোয়া করতা খাস দোয়া, "রব্বির হামহুমা কামা রব্বায়ানি সাগীরা।" ইটা মা বাফর লাগি খাস দোয়া। কে হিকাইছইন? আল্লায়। হাছা কইতরা নি? কে হিকাইছইন? আল্লায়। আপনে যুদি হাছা মজবুত মানুষ অইন, হ্যাঁ? আমি এক ঘটনা কই, আমার বাস্তব জীবনে ই ঘটনা। আমার এক উস্তাদ শ্রীরামপুরি মুহাদ্দিস সাব হুজুর রহমতুল্লাহি তাআলা আলাইহি, একদিন আমি তান ক্লাসো যাইতাম পারছি না, আমরার মাদ্রাসাত ছাত্রয় কিছু মাইর করছিলাম, ওগু মিটানিত লাগি গেছিলাম। আসরর নমাজ পড়িয়া তান রুমো গেছি, আমারে কইলা, "তুমি আমার ক্লাসো গেছো না, আমি তুমার উপরে বেজার, আমার পাও ধরি মাফ চাও।" আমি লগে লগে পাও ধরি কইলাম, "হুজুর, আমারে মাফ করি দেউক্কা।" কইলা, "অয়, তুমারে মাফ করি দিছি।" তে তো তাইন যুদি আমি পাও ধরার বাদে কইতা, "না, তুমারে মাফ করিতাম না," আমি তো কইতাম পারি না নি অউ কথা। আপনে কইলা, আপনার পাও ধরি মাফ চাইলে আপনে মাফ করি দিবা, এখন না করইন কেনে? কইতাম পারি না, না? কথা তো কইতাম পারি। কুনু মানুষ যুদি তার আল্লার উপরে ইলা হিম্মত খাটাইতো পারে আর কয়, "তুমি শিখাইছো আমার মা বাফর লাগি অউ দোয়া করতাম, আমি করছি, এখন কেনে আমার মা বাফরে মায়া করতায় না, দয়া করতায় না?" যুদি হিম্মত করতো পারে, আমার আল্লায় কইন, "তুমি আমার উপরে যেলা আশা করো, আমি তুমার লাগি ওলা।" জুরে কইন সুবহানাল্লাহ। "أنا عند ظن عبدي بي", আমার বন্দায় আমারে যেলা বিশ্বাস করে, আমি তার লাগি ওলা। আপনে দোয়া করিয়া কইন, "আইজ আমার মা বাপরে আল্লায় মাফ করি দিবো।" বুলে, "কিলা বুঝলায়?" বুলে, "আমার আল্লায় যেলা কইছইন, ওলা আমি কইছি, আমি দিল তনে কইছি, আমার মনে কর আমার আল্লায় মাফ করি দিবা।" বরহক আপনার আল্লায় আপনার মা বাপরে মাফ করি দিলাইছইন। কউক্কা আলহামদুলিল্লাহ। অইতো তো অইবো লা, বুঝছইন তো, মুখে আর দিলে এখানো করিয়া, "আল্লাহ, তুমি কইছো ই দোয়া পড়লে আমার মারে, আমার বাবারে মাফ করি দিবায়, আমি তো করছি, আমার মারে বাপরে তুমি মাফ করি দেও।" বারবার কউক্কা, "رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا." দোয়া করনেওয়ালা, করানেওয়ালা, করা তিনোটা কমের। এর লাগি একটা বেমার পয়দা অইছে। দোয়া করলেও দেখা যায়, বুঝা যায় এক গুরু ইতা তো দরকার উরকার নাই, ওলা ভাব, মাতউক্কা। হ্যাঁ? ওলা ভাব এক গুরু মানষর মাঝে পয়দা অইছে না নি? তখন দোয়া করার দরকার, ইখান বুঝার দরকার আছে না নাই? দোয়া করবার লাগি কে কইছইন? আল্লায়। কিলা কইছইন? বাপে যেলা কইন, "বেটা হুন, ইখান তোর বাপে কইয়ার।" মাতউক্কা, ই কথার গুরুত্ব বেশ না কম? বেশি। উস্তাদে কইন, "আমি তুমার হুজুরে কইয়ার, অখান করো।" মাতউক্কা, "অখান করো রে বো", ই এক কথা। আর আমি হুজুরে কইয়ার করো, ইখানর গুরুত্ব বেশি। আল্লায় কইন, "وقال ربكم", শুনো রে আমার বন্দা অকল, তুমরার রবে কইয়ার, তুমরার আল্লায় কইয়ার, "ادعوني أستجب لكم", তুমরা যেতা লাগে আমার কাছে কও, আমি দেওয়ার লাগি রেডি আছি। তাইলে মেসাব বেটায় আর মুল্লা বেটায় আর ইউটিউবওয়ালা বেটায় আর ইতা কেনে আমরারে না করতা, দোয়া করিও না। আর তারা কইলেও আমরা কেনে মানতাম, আমরা আমরার আগর আলিম অকলর লগে আছি, ইউটিউব মুল্লাইন্তর লগে আমরা নাই, মাতউক্কা। যেছার কথা হুনতায় না, যে কথার মিল আছে আগর উলামায়ে কেরাম অকলর লগে, হেরার কথা হুনো, বিসমিল্লাহ। এখন কুন কুন সময়র দোয়া কবুল অয়? দুইটা কইছি। কয়টা কইছি? কুনটা মনো আছে? একটা অইলো ফরজ নমাজ পড়ার বাদে দোয়া, আর আরেকটা অইলো তাহাজ্জুদর অক্ত সময়র দোয়া, শেষ রাইতকুর দোয়া। কয়টা? দুইটা। কুন কুন সময়? ফরজ নমাজ পড়িয়া দোয়া। আল্লার হাবিবরে জিজ্ঞাসা করা অয়, عن أبي أمامة الباهلي رضي الله تعالى عنه قال: قيل يا رسول الله، قيل يا رسول الله، أي الدعاء أسمع؟ قال: جوف الليل الآخر ودبر الصلوات المكتوبات. শেষ রাইতকুর দোয়া আল্লায় লগে লগে কবুল করইন। ফরজ নমাজর বাদর দোয়া আল্লায় লগে লগে কবুল করইন। রাসূলুল্লায় ফরমাইন, আজান আর একামতর মাজর দোয়া কবুল অয়। সুবহানাল্লাহ। আজান আর একামতর মাজে যে দোয়া করো, ইটা কবুল অয়। আজান আর একামতর মাজে দোয়া কুনটা? হ্যাঁ, একটু বুদ্ধি করি কইন না, কুনটা? আজানর দোয়া, আলহামদুলিল্লাহ। আজানর দোয়া কবুল অয় কেনে? ফরজ নমাজ বাদে দোয়া কবুল অয় কেনে? শেষ রাইতকুর দোয়া কবুল অয় কেনে? কেনে একটা আছে না নি? কেনেটা কইলাই। আপনারে আপনার বাড়ির মালিকে কইছইন, তুমি যুদি 10 মুঠ ধান দাইয়া আনিলাও, তে লগে লগে 50, 500, বুঝছইন না? আপনে দাইলিছইন, কাম শেষ, আমার 500 দিলাও, ইগু লগে লগে দিতা নি না দিতা না? আপনে ফরজ নমাজ পড়লিছইন, ই সময় অইযিতো, আর দেরি নাই। শেষ রাইত দোয়া কবুল অইতো কেনে? বুলে, সব মানষে নাক ডাকাইয়া ঘুমাইতরা, আর আমি উঠিয়া তুমার কাছে খুজিলাম, তে দিতায় না কেনে? একলা একলি খুজিছি, নিরাই খুজিছি। সব মানষে নাক ডাকাইয়া ঘুমায়, কমল উড়িয়া ঘুমায়, আর আমি কমলর বারা মাটিত বইয়া জায়নামাজো খাড়া অইয়া দুই রাকাত নমাজ পড়িয়া তুমার কাছে খুজিয়ার, তুমি আমারে দিতায় কইছো, দিতায় না কেনে? সুবহানাল্লাহ। আজান আর একামতর মাঝে আজানর দোয়া, ই দোয়া কবুল অয় কেনে? বুলে, ই দোয়া কবুল অয় অউ কারণে যে ই দোয়াটা সারা আল্লার নবীর লাগি দোয়া। নবীর লাগি দোয়া করলে ই দোয়ায় আপনার মান বাড়ায়, সুবহানাল্লাহ, ইজ্জত বাড়ায়। কিলা? ইব্রাহিম আলাইহিস সালামে আমরার রসুলুল্লাহর লাগি দোয়া করছলা, আল্লায় তান মর্যাদা বুলন্দ করি দিছে। কিতা দোয়া করছলা? ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم। আল্লাহ, আমার বেটা ইসমাইলর বংশ তনে একজন রসুল পাঠাও। সুবহানাল্লাহ। আল্লার হাবিবর আগমনর লাগি দোয়া করছইন, তান দাম বাড়ি গেছে। আজানর দোয়ার মাঝে খালি রসুলুল্লাহ লাগি দোয়া, آت محمدا الوسيلة والفضيلة والدرجة الرفيعة وابعثه مقاما محمودا الذي وعدته وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد। আল্লাহ, তুমার হাবিবরে আমার লাগি নাজাতর ওসিলা বানাও। আল্লাহ, তুমার হাবিবরে তুমি বাড়তি মর্যাদা দান করো। আল্লাহ, তুমার হাবিবরে তুমি মাকামে মাহমুদ দান করিও। আল্লাহ, আপনার হাবিবর সুপারিশ আমারে নসিব করিও। আল্লার নবীরে আল্লায় মাকামে মাহমুদ দিবা নি না দিতা নায়? আপনার দোয়ায় দিবা না, আল্লায় ওয়াদা করিলাইছইন। আল্লায় ওয়াদা করছইন, عسى أن يبعثك ربك مقاما محمودا। আপনে হাশরর ময়দানো আমি আপনারে সম্মানিত জাগা দিমু। তে তো আল্লায় কইছইন দিবা, আল্লায় তো ওয়াদা খেলাফ করইন না, কথা ঠিক নি না? না? 2 নম্বর, آت محمدا الوسيلة والفضيلة। আছে না আজানর দোয়াত? আল্লাহ, মুহাম্মদুর রাসূলুল্লাহরে আমার লাগি নাজাতর ওসিলা বানাইও। হ্যাঁ? মুহাম্মদুর রাসূলুল্লাহরে তুমি ওসিলার দরজা দিও, ফজিলত দান করিও। আল্লায় তানে ফজিলত দিছইন না নি? আল্লায় কইন, وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما। আল্লায় কইন, আল্লার হাবিবরে আল্লায় ওসিলা বানাইছইন নি? বানাইছইন। রাসূলুল্লায় কিতা ফরমাইন? কইন, ওসিলার শানটা, ওসিলার যে মর্যাদা, ই মর্যাদা আল্লায় আমারেও দান করবা। أرجو أن أكون أنا هو। আমি আশা করিয়ার ওসিলার মর্যাদা আল্লায় আমারেও দিবা। সুবহানাল্লাহ। তে তো আল্লায় দিবা, আমরা আর দোয়া করতাম কেনে? বুলে, আল্লার হাবিবে আজান বাদে দোয়া করনেওয়ালা মানষর আমলটাও আল্লার নবীর কাছে যাইবো, যারা দোয়া করইন না তারারও যাইবো। আল্লার নবীয়ে দেখবা যে আমার এই উম্মতে আমার লাগি মাকামে মাহমুদর দোয়া করছে, আমার লাগি ওসিলার দোয়া করছে, আমার লাগি ফজিলতর দোয়া করছে, আর আমার সুপারিশ আল্লার দরবারো চাইছে। অউ একগুরে ওটা কইছইন, ইটাও আছে লেখা। আর আরেক গুরে দোয়া উয়া নাই, মুখ কাটি বনো। মাতউক্কা? তো অউ যারা করবা, আল্লার নবী ফরমাইন, আজান অইলে আজানর জবাব দিবায়, আর আজান বাদে দুরুদ পড়বায়, দুরুদ পড়িয়া ই দোয়া যেইন করবায়, আমি নবীয়ে তুমারে সুপারিশ করিয়া জান্নাতো লইয়া আমার উপরে ওয়াজিব করি লইলাম। বুঝছইন না? ই দোয়া আল্লার গেছে কবুল অয়। শিয়ান মানুষ যে কইবো যখন হকলতা অয়, ইতা যখন কবুল অয়, তে লগে আমার আরো থুড়া দরকারি আছে, ওটা ফুরাই দেই। আল্লায় ওটা থইয়া হটা কবুল করবা, ই আল্লাহ আমরার আল্লাহ নায়। আল্লায় তান হাবিবর লাগি দোয়া করার খাতিরে যত দোয়া করবা সব কবুল করবা। কথা বুঝছইন না? এর লাগি কুনু মানষে যদি তার দোয়ারে কবুল করাইতো চায়, তার দোয়ার মাঝে দুরুদ লাগাই দেউক, দুরুদর খাতিরে দোয়া কবুল অই যাইবো। কথা বুঝছইন না? কেনে? বুলে, দুরুদ অইলো মকবুল এবাদত, দুরুদ মকবুল এবাদত। এখন আপনে দুরুদ পড়িলা, আর দুরুদ পড়িয়া ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة বা অইন্য কুনু দোয়া পড়লা, আল্লায় দুরুদ নিয়া কবুল করবা, আর দোয়া আটকাই দিবা, ইলা নায়। দুরুদর খাতিরে দোয়াও কবুল করি দিবা। ইটা বুদ্ধি নানি, ইটা শিকার বিষয় নানি, ইটার মাঝে কা? ইটার মাঝে শিকার বিষয় আছে না নাই? আপনে যে দোয়া চাইন আল্লার কাছে কবুল করাইতা, ই দোয়ার মাঝে দুরুদ লাগাই দিলে দোয়া কবুল অই যাইবো, কুনু সন্দেহ নাই। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. যে মানষে মানষর কাছে চায়, তার দাম কমে না বাড়ে? কমে। যে মানষে মানষর কাছে চায়, তার দাম কমে না বাড়ে? কমে। আর আল্লার হাবিবে ফরমাইন, যে মানষে আল্লার কাছে চায়, তার দাম বাড়ে। ليس شيء أكرم على الله من الدعاء. আল্লার কাছে বন্দার চাওয়ার চাইতে সম্মানিত আর কিচ্ছু অইতো পারে না। অর্থাৎ যে বন্দায় আল্লার কাছে চায়, ই বন্দার দাম আল্লার কাছে বাড়ে। তাইলে অউটা তো পাইলাম, বুলে বা মানষর কাছে চাইলে যখন দাম কমে, তে আল্লার কাছে চাইলে তো দাম কমতো পারে, আমি চাইতাম নায়। মাতউক্কা? বুলে না, মানষর কাছে চাইও না, চাইলে দাম কমবো কেনে? বুলে তুমার খালি কমতো নায়, তুমার আল্লারও কমি যাইবো। নাউজুবিল্লাহ। কিলা? কথাখান হুনতে কিলা লাগে? আমি বুঝাইয়া দিলে তো বুঝবা। আপনে এক মালিকর ঘরো কাম করইন, ও বাড়ি চাকরি করইন, হ্যাঁ? কিতা করইন? চাকরি করইন। আর ই বাড়ি না খাইয়া আরক ঘরো গিয়া খুজিয়া খাইন। আমার ওয়াজ হুনছইন নি? আপনে কাম করইন এক ঘরো, আর খাইন গিয়া হো ঘরো খুজিয়া খাইন। হি ঘরো খুজিয়া খাওয়ার কারণে হিনো খাওয়ায় আপনারও মান কমছে, আপনার মালিকরও মান কমছে। কারণ হি বেটায় কইবো বুলে, "বেটা কামলা রাখতে পারছত, খাওয়াইতে পারস না নি?" মাতউক্কা? মান কমছে। কুনু মানষে যখন আল্লার কাছে চায়, তখন আল্লার শরম লাগে, কইতে আমার কাছে যাস কেনে হেনর কাছে। কথা বুঝছইন তো? কথা চিন্তা করি করি বুঝবা। বন্দা, তুমি আমার বন্দা, আমি তুমার সব কিছুর জিম্মাদার, আমি পারি না নি তুমারে দিতাম, তুমি অইন্যর কাছে যাও, অইন্যর কাছে গিয়া আমারে শরমিন্দা করো কেনে? তুমার যা লাগে আমার কাছে কইও, আমার কাছে কইলে তুমার মান বাড়বো, আমি তুমারে সম্মান দিমু। যেতা চাইবা অতা দিমু, লগে সম্মানও দিমু। ليس شيء أكرم عند الله من الدعاء. আল্লার কাছে দোয়ার চাইতে সম্মানিত আর কিচ্ছু অইতো পারে না। তার মানে দোয়া করনেওয়ালা মানুষ আল্লার কাছে সবচাইতে সম্মানী। আর দোয়া যেতায় করইন না, এরার মান আল্লার কাছে খুব বেশি। বুলে না, বেটাও আল্লার কাছে খুঁজে না। মাতউক্কা না। আল্লার হাবিবে ফরমাইন, الدعاء هو العبادة. দোয়া একটা ইবাদত, দোয়া একটা। الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. আল্লায় কইন, যে আমার কাছে দোয়া করে না, তারে আমি জাহান্নামো দাখিল করমু বেইজ্জত করিয়া। তার কারণ কিতা? বুলে, হে কিবির করছে, ও তান গেছে চাইতাম। তাইন জানইন না নি আমার কিতা দরকার? তাইন জানইন না নি আমার কিতা দরকার? তাইন আমারে দিতা, ইটা তো চাকর আর মুনিবর ব্যাপার অইগেলো, মাতইন না। আল্লাহ আর বন্দার মাঝে তো ই সম্পর্ক নায়। বন্দা অইলে গিয়া কিতা চাকর, আল্লাহ অইলা মুনিব। হ্যাঁ, তো তুমি কইতায় তান কাছে, তুমি কও আমি কইতাম না, আমার কিতা দরকার তাইন দেখরা নানি। বুঝা গেল তুমি অহংকার কররায়। এর লাগি ইতা মানষরে আল্লায় বড় বাদ পাইন। আল্লায় কইন তুমারে জাহান্নামো দিমু বেইজ্জত করমু। আর উল্টাটা কিতা? আমার বন্দা অকলর মাঝে যেতায় আমার কাছে চাইন, এরারে সম্মানও দিমু, যেতা লাগে অতাও দিমু। বড় আস্তে আস্তে সুবহানাল্লাহ কইলা। আমি কুনু কঠিন বিষয়ে ওয়াজ করিয়ার নি, আপনারা বুঝার মতো বিষয়। কিতার লাগি ওয়াজ করি? ইটা বেমার পয়দা অইগেছে, বেমার দূর অইবার লাগি। যে সময় যে বেমার আয়, অউ বেমারর ঔষধ দিতা, অলা না? মাথাত বিষ, পাও যদি আপনে বেছেন, ভিক্স লাগাইন, কামে আইবো নি? জি না। এখন বেমার আইছে অটা, ফরজ নামাজ বাদে দোয়া নাই, জানাজার বাদে দোয়া নাই, আজানর বাদে ও বেটায় আজান হুনিয়াউ বইতাছে। তাইন বড় বুঝাইতেন, কত বড়। দোয়া করলে তান টুটে লড়ি দিব, মানষে দেখিলিবা। এইসব অহংকার বেশি দিন টিকে না। কিতা কইন? দোয়া করতাম কার কাছে? আল্লাহর কাছে। আল্লায় আমরারে দোয়ার অধিকার দিছইন। আপনে আপনার লাগি দোয়া করতা পারবা, আপনার তনে আগে যত মুমিন মারা গেছইন, সবর লাগি দোয়া করতা পারবা। এত পাওয়ার উম্মতে মোহাম্মদীর। এক উম্মতে মোহাম্মদী যদি দোয়া লাখান দোয়া করে যে, "আল্লাহ, আপনার হবিবর সব মুর্দা উম্মতরে মাফ করি দেও, আদম তনে লইয়া এখন পর্যন্ত যত মানুষ মারা গেছইন, সবরে মাফ করি দেও।" ই কথা কওয়ার অধিকার তার আছে না নাই? কে দিছইন? আল্লায় দিছইন। তে কইতে অসুবিধা কিতা? অন্য নবীর উম্মতরে ইলা দিছইন না, আপনারে আমারে যেলা দিছইন। সুবহানাল্লাহ। ربنا اغفر لنا, আল্লাহ আমরারে মাফ করি দেও। ولإخواننا الذين سبقونا بالإيمان, আর আমরার ভাই অকল যারা ইমান লইয়া দুনিয়া ছাড়িয়া গেছইন, তারা সবরে মাফ করিয়া দেও। উম্মতে মোহাম্মদীর জবানর অত পাওয়ার, আল্লায় যেহেতু দোয়া শিখাই দিছইন, আপনে আমি যদি করি, আল্লায় চাইলে তো উম্মতে মোহাম্মদী তথা তামাম নবীর উম্মত অকল ইমান লইয়া যারা গেছইন, সবরে আল্লায় আপনার দোয়ায় মাফ করি দিবা। গতিকেউ তো আল্লায় দোয়া শিক্ষা দিছইন। কথা ঠিক নি না, না? আচ্ছা, গেল। এখন আপনে এখন আছইন, আর আবো আপনার বাদর এরা আইছইন না, আপনে চাইলে বাদর এরার লাগিও দোয়া করতা পারবা। ইয়া সুবহানাল্লাহ। আল্লায় উম্মতে মোহাম্মদীর জবানো কত পাওয়ার দিছইন, অত বড় উকিল এরা, চিন্তা করা নি। যারা আইছইন না, তারার লাগিও মাগফিরাতর দোয়া করতা পারবা। رب اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. رب اغفر لي, আল্লাহ আমারে মাফ করি দেও, ولوالدي, আমার মা বাপরে মাফ করি দেও, وللمؤمنين, সারা মুমিনরে মাফ করি দিও, يوم يقوم الحساب, হিসাবর দিন, কিয়ামতর দিন, সারারে মাফ করি দিও আমি কইয়ার। সুবহানাল্লাহ। ইলা পাওয়ারফুল বন্দা আছইন, ইতা দোয়া করবা, কামো লাগবো, আলহামদুলিল্লাহ। লাগবো না লাগতো নায়? আল্লাহর হাবিব সরকারে কায়নাত হুজুর নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে দেখা অইলো না ওয়েস করনীর? মাতউক্কা। ওয়েসে করনী নাম শুনছইন না? আল্লাহর নবীর আশিক আছলা, পাগল দেওয়ানা। কিন্তু মা অসুস্থ, বৃদ্ধ, মার খেদমত করতা করিয়া রসুলুল্লাহর খেদমতো গেছইন না। আমরার তো অইলো মা থাকউক্কা, তাইন আল্লাহর হলা, আমিও আল্লাহর হলা। বারইয়া চলো আমরা দিনর দাওয়াত দেই গিয়া। হ্যাঁ, বউত ফায়দা অইবো। হ্যাঁ, কিতা অইবো? কউক্কা, বউত ফায়দা, বউত ফায়দা অইবো। হ্যাঁ? কুনু মানুষ যদি যুদ্ধ লাগছে, জেহাদ লাগছে, তার মায় যদি তারে অনুমতি দেইন না জেহাদো যাইবার, তে জেহাদো গেলে কামে আইতো নায়। আল্লাহর হাবিবর খেদমতো এক সাহাবী যাইন, গিয়া কইন, "ইয়া রাসূলুল্লাহ, আমি আপনার লগে জেহাদো যাইতাম।" রাসূলুল্লায় জিগাইন, "তুমার মা আছইন নি?" বুলে, "জি হ্যাঁ, আমার বৃদ্ধ মা আছইন।" বুলে, "তুমার মার খেদমত করো, তুমার জেহাদো যাওয়ার দরকার নাই।" সুবহানাল্লাহ কইতা না নি? আমরা নু হকলতা ফালাইয়া, এখন বেটাইন্তে করতে করতে আপনারা জানইন নি, ইতা বেটিনও বার অইগেছে। হ্যাঁ, বেটিন বার অইগেছে, বেটিন বার অইগেছে। আপনারা ইতা মনে অয় আবু বুঝ পাইছইন না, ইতা বা আইছইন না, ইতা বেটিন। একেবারে টাউন টাউন অইলে বুঝ পাইলা অনে, বেটিন বার অইগেছইন এখন। আল্লাহর পথে বেটিন বার অইগেছে। হ্যাঁ, বেটি হজো যাইতে অইলে স্বামী লগে লাগবো, বাপ লাগবো, ভাই লাগবো, মাতইন না? ফুয়া লাগবো, নাতি লাগবো, ওটা লাগবো না, না? কিন্তু বেটি হঠাৎ বার অইগেছে, কেউ লগে নাই। আল্লাহর পথে হজো যাইতো, গার্জিয়ান তুকাইতরা আল্লায়। আর আল্লাহর পথে বেটি দাওয়াত দেওয়াত লাগিছে, কুনু গার্জিয়ান লগে নাই। কামে আইবো নি মাতউক্কা? জায়েজ না নাজায়েজ? হালাল না হারাম? হারাম। হযরত ওয়েস করনী রহমতুল্লাহি তাআলা আলাইহি, তাইন রসুলুল্লাহর খেদমতো আইলা না, মার খেদমত করতা করিয়া। কিন্তু আল্লাহর হাবিবর খবর তাইন সব সময় রাখতা, সুবহানাল্লাহ। সব সময় তাইন আল্লাহর রসুলর খবর রাখতা, আল্লাহর নবীও তান খবর রাখতা। ওয়েস করনী রহমতুল্লাহি তাআলা আলাইহির মহব্বতর ঘ্রাণ রসুলুল্লাহর নাক মুবারকো আইয়া পৌঁছে। তাইন ইয়ামন আর রসুলুল্লাহ মদিনা শরীফ, সুবহানাল্লাহ। قرن سے محبت کا بو مل گیا تھا، ہماری محبت کا ثمرہ ملے عنایت ہو مولا۔ یہ قدرت نہ ہوتی عنایت خدا کے، ادب ہم کو رکتا تمنا سے مولا۔ گزرگاہ عالم ہے سارے جہاں کا، ادھر بھی گزر کا امید ہم کو مولا۔ نہ دیکھے یقیں جب پڑا دل میں میری، کرم کی نہایت ہو دیدار مولا۔ হযরত ওয়েস করনী রহমতুল্লাহ আলাইহির মহব্বতর গান। রাসূলুল্লাহ যদি মদিনা তৈয়বা তনে পাইন, বাংলাদেশ তনে নায়, দুনিয়ার এক অন্য কুনু প্রান্ত তনে কুনু উম্মতে যদি আল্লাহর হাবিবর মহব্বত লইয়া দুরূদ শরীফ পড়ে, আল্লাহর নবীর মহব্বতর দিদার পাইবার লাগি চকুর পানি ছাড়িয়া কান্দে, আল্লাহর হাবিবর দরবারো খবর যায় নি না যায় না? যায়। তাইলে আমরা কইতাম পারি যে আপনার ওয়েস করনীর লাগি আপনার মায়া বেশ আছিল, হ্যাঁ, আপনে তানে জুব্বা উব্বা দিছেন, আমরার লাগি আপনার মায়া নাই নি? আমরা কিতা আপনারে মায়া করি না নি? আপনে একদিন আমরারে আইয়া আমরার ভাঙ্গা ঘরো দেখা দেইন না কেনে? আমরারও তো মনর আশা পুরা অইলো অনে। কথা হাছা নি না, না? হযরত ওয়েস করনী রহমতুল্লাহ তাআলা আলাইহি আল্লাহর হাবিবরে মহব্বত করইন, রাসূলুল্লায় খবর রাখইন। হুজুরর ইন্তেকালর আগে রাসূলুল্লাহর সাহাবী হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু আর আলী রাদিয়াল্লাহু তাআলা আনহু দুইজনরে ডাকিয়া আনিয়া হুজুরে কইন, "অউ জুব্বাটা আমার আশিক, আমার ওয়েসরে নিয়া দিও।" ই কি ব্যাপার? কই তাইন আর কই এইন? আমার এনরে দিও। ই জুব্বা আর কেউরে দেইন না কেনে, মাতইন না? ই খেরকা আর কেউরে দেইন না কেনে? বুলে, এইন কামাই করছইন, অলা এর লাগি ইটা পাইতরা। আল্লাহর নবীয়ে পরিচয় কইয়া দেইন, কইন, তুমিতাইন করনো আমার এক পাগল পাইবায়, যে পাগলর নাম অইলো ওয়েস, আতো দলবেতা বেমার পাইবায়। তাইন আমার লগে দেখা করাত আইতা পারছইন না, তান এক বৃদ্ধ মার খেদমত করার লাগি। إن من خير التابعين رجل يقال له أويس، كان به بياض وكان له والدة। তান মা বৃদ্ধ, খেদমত করতা করিয়া আমার লগে দেখা করতা পারছইন না। ও ওমর আর আলী রাদিয়াল্লাহু তাআলা আনহুমা, তুমিতাইন দুইজনে আমার অউ জুব্বা নিয়া তানে দিও, আমার সালাম দিও, আর কইও আমার গুনাগার উম্মতর লাগি তাইন মাফির দোয়া আল্লাহর দরবারো করতা। কি পাওয়ার অর্জন করছইন, দূরই থাকিয়া, মাতইন না? মাতইন না, খাকলাশে দূরই তনে রক্ত টানিলায়, মাতইন না? দেখছইন নি? দেখছইন নি খাকলাশ? আয়। আপনারা দেখছইন নি? খাটুর বাচ্চা, খাটুর বাচ্চা কিলা দে? হ্যাঁ? ডিম তনে, ডিম ফাটে কিলা? ইখান দেখছইন না? তে কিতাবো আছে, আওতা আছে। খাটুয়ে তার ডিম তার তনে দূরই থইয়া ডিম ফাড়িয়া দূরই যায়। দূরই গিয়া ডিম মুখা এমন ভাবে জিম ধরিয়া চায়, চাইতে, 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 চাইতে হঠাৎ করিয়া চাওয়ার জ্বালায়, চাওয়ার গরমে ডিম ঠাস করি ফাটে আর ইটা তনে বাচ্চা বার অয়। তওয়াজ্জু। তার নাম কিতা? তওয়াজ্জু। ডিম হউ হনো আর খাটু অন্তনে চায়। চাইতে চাইতে এমন চাওয়া চাইছে, ডিম ফাটে আর খাটুর বাচ্চাইন বার অইন। জুরে কইন সুবহানাল্লাহ। তওয়াজ্জু একটা আছে। যদি কুনু উম্মতে দিল লাগাইয়া, মন লাগাইয়া অখান তনে তার নবীর প্রতি মহব্বতর টান রাখিয়া দুরুদ পড়ে, আমার রাসূলুল্লায় ফরমাইন, "তুমার দুরুদর আওয়াজ আমি মদিনা তৈয়বা তনে হুনি।" হলা দিলে না হুনতা, আমার লাখান দেওয়ায় তো হুনতা না। আল্লার নবীয়ে কইন, "আমার আশিকর গেছে আমার জুব্বা দিও আর কইও আমার গুনাগার উম্মতর লাগি মগফিরতর দোয়া করতা।" এখন তো হযরত উমর রাদিয়াল্লাহু তাআলা তুকাইন, পাইন না, হজো মানুষ আইন কান তনে, ইয়ামন তনে, জিকাইন, "ওবা, চিনো নি অলা একজন মানুষ?" "না, আমরা চিনি না।" এক বৃদ্ধ মানষে কইলা, খুঁজতে খুঁজতে কইলা, "জি অয়, চিনি, এইন তো এক পাগল, ছাগল ডাকইন।" লে এনে গেলে কানো পাইমু? বুলে, "অমুক জাগাত গেলে পাইবায়।" হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, হযরত উমর রাদিয়াল্লাহু তাআলা আনহু দুইওজন গেলা, জুব্বা লইয়া গিয়া, হকলতা মিলাই উলাইয়া গিয়া দেখলা ছাগল ডাকরা। আর বর্ণনা যেটা রাসূলুল্লায় দিছইন, পুরা মিলি গেছে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু জিকাইন, "আপনার নাম কিতা?" তাইন তানে লুকাইন, পরিচয় দিতা না করি কইন, "আমার নাম আব্দুল্লাহ।" আমরা সব আব্দুল্লাহ নানি? আল্লাহর বন্দা নানি আমরা সব? তাইন কইন, "আমার নাম আব্দুল্লাহ।" হজরত উমরে কইন, "আব্দুল্লাহ তো আমিও, আমার লগর ভাই আলীও। তুমার আসল নাম কিতা? তুমারে কুন নামে ডাকা অয়?" তখন বুঝিলাইলা যে আর লুকাইয়া থাকা সম্ভব নায়। তখন কইলা, "আমার নাম ওয়েস।" আমার নাম ওয়েস। বুলে, "অউ নেও, আল্লাহর হাবিবে তুমারে জুব্বা দিছইন, তুমারে সালাম দিছইন, আর কইছইন তুমি তান গুনাগার উম্মতর লাগি মগফিরতর দোয়া করতায়।" আরে ভাই, রসুলুল্লায় তান উম্মতর লাগি দোয়া করছইন, কিন্তু এর বাদে ওয়েসরে দি দোয়া করাইতা, বুঝা গেল আল্লাহর নবী অত বড় অওয়া সত্ত্বেও যান এক কথা কইলে আল্লায় ফিরাইতা নায়, একটা শব্দ আল্লায় ফিরাইতা নায়। তাইনও আমরারে হিকাইতরা, তুমি ইমাম সাব অইযাওয়ার কারণে আর কুনু মিয়া সাবর কাছে দোয়া চাইতায় না, ইলা কুনু কথা নায়। তুমি দোয়া চাইতায় আরো কুনু কাছে, আরো দোয়া করার যোগ্যতা যারার আছে তারার গেছে চাইতায়। ইখান রসুলুল্লায় শিখাইলা না শিখাইলা না? হজরত ওয়েস করনী কইলা, "তুমি যেন এনো বও আর আমার জুব্বাটা দিলাও।" জুব্বা লইছইন, লইয়া রওয়ানা দিছইন। বউত দূর গিয়া সইজদাত পড়ি গেছে, মাথা ফালাইছইন, আর আল্লাহর লগে লাইন ওপেন অইগেছে। সুবহানাল্লাহ। "ও আল্লাহ, আমি আইছি না, আমি কইয়ার না, আপনার হাবিবে ওফাতর আগে আমার কাছে জুব্বা লইয়া আইবার লাগি, আমি তান উম্মতর লাগি দোয়া করবার লাগি আমারে ফাঁসিয়া গেছইন। আল্লাহ, তুমার হাবিবর একজন উম্মতরে বাকি রাখিয়া তাইন গুনার বুঝা রইবো তান শরীলো, আমি মানতাম নায়। যত সময় পর্যন্ত সবরে মাফ করিয়া দিছো না, আমি ওয়েসে জমিন তনে মাথা তুলতাম নায়।" এ লড়াই লাগছে আর কি। আল্লায় কইন, "অতজনরে মাফ করি দিলাম, মাথাখান তুলিলাও।" বুলে, "অইতো নায়।" একের পর এক আল্লাহর দরবার তনে খবর আইতে আছে, অতজনরে, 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 অতজনরে। লম্বা সময় গেছেগি। হজরত উমরে কইন, "আমরা তো বিদায় লইয়া যাইতাম দূরর মানুষ।" অউ আস্তে আস্তে আটি আটি তাইন কান্দাত গেছইন, গিয়া থুড়া মাতছইন আর তান ধ্যান ছুটি গেছে, লাইন ছুটি গেছে। মাতি মাতি এক ধ্যান আছইন, আখতা যুদি মাঝে তনে কেউ মাতে ধ্যান ছুটে না, ছুটে না? অলা ধ্যান ছুটি গেছে। হজরত ওয়েসে কইন, "ও উমর, তুমি আমার ধ্যান ছুটাইলাইছো, আমি আল্লাহর কসম করি কইয়ার, তুমি যুদি আইয়া আমারে মাতাইতায় না, ডিস্টার্ব দিতায় না, আল্লাহর হাবিবর একজন উম্মতরে জাহান্নামো রাখিয়া আমি আমার মাথা উঠাইতাম না।" তে তো উমর রাদিয়াল্লাহু তাআলা আমরার বড় ক্ষতি করিলা। কিতা কইন? তানরে আমরা ক্ষতি করনেওয়ালা কইতাম পারমু নি? কেনে পারতাম না? তাইন তো আমরার ক্ষতি করছইন। বুলে, "না, কইতাম পারতাম না, তার কারণ আছে।" কিতা কারণ? বুলে, আল্লাহর হাবিবে ফরমাইছইন, "আমার উম্মতর মাঝে এক উম্মতর সুপারিশে আল্লায় মুদর আর রবিয়া গোত্রর যত বকরি আছে, অত বকরির শরীরো যত পশম আছে, অউ পরিমাণ উম্মতরে আল্লায় মাফ করিয়া দিবা।" আর হজরতে ওয়েস করনী রহমতুল্লাহ আলাইহি দোয়া করতে করতে আল্লায় কইন, "ও ওয়েস করনী, মাথা তুলিলাও। রবিয়ার মুদর গোত্রর যত বকরি আছে, বকরি অকলর শরীরো যত পশম আছে, অউ পরিমাণ আমার হাবিবর উম্মতরে আমি মাফ করি দিলাইমু, তুমি মাথাখান তুলিলাও।" আর অউ সময় গিয়া উমর রাদিয়াল্লাহু তাআলা আনহু মাতিছইন আর তান দিশা ছুটছে। বুঝা গেল আল্লাহর নবীয়ে যেন দাড়ি দিছইন, যেখানো যে পর্যন্ত কইছইন অউ জাগাত আইছে। এখন উমর না গেলে তো আল্লাহর নবীর কথা জাগাত থাকতো না। যে কারণে হজরত উমর রাদিয়াল্লাহু তাআলা আনহুরে দোষারোপ করা যাইতো না, বুঝছইন না? এর লাগি ভাই, আল্লাহর হাবিবে ফরমাইন, "أطعموا طعامكم الأتقياء", তুমরা নেককার মানষরে তুমরার খানিত শরিক রাখিও, তো তুমরার খানির মধ্যে বরকত অইবো। অউ আগর মাইয়া ধান তুলি আগে মিলাদ পড়াইতা, মাতইন না? মুরগা একটা জবো করিয়া মিলাদ অইতো। ইমাম সাবে খাইতা, মিলাদ পড়নেওয়ালা মানষে খাইতা, খানিত বরকত অইতো। এখন টেকা আইতে আইতে বরে পায় না, কিন্তু বরকত নাই। কারণ বরকতওয়ালা মানষরে খাওয়াইলে বরকত অয়। মাতউক্কা, আমি তো আগন মাস অইবা আইতাম নায়। যারা আলিম উলামা আছইন, তারারে খাওয়াইন, আমার খানির ব্যবস্থা করিয়েন না। কেন আপনার খানি, আপনে যুদি নেককার মানুষ দিয়া আপনার খানিত ছুয়াই দিতা পারইন, আপনার খানির মধ্যে বরকত অইবো। রিজেকো বরকত অয় কয়েক কারণে, এর মাঝে এক কারণ অইলো নেককার মানষরে খাওয়ানি, আর আরেকটা অইলো বিবাহের উপযুক্ত যুদি আপনার ছেলে অইযাইন, তাইলে বিয়া দিলাউক্কা, ঘরর রিজিক বাড়ি যাইবো।" হুজুরে ফরমাইন, "উতলুবুর রিজকা বিন নিকাহ, তুমরা রিজিক তালাশ করো বিয়া করিয়া।" আর আমরা কই, আগে লন্ডন যাইগি, গিয়া কইতে লিগেল অইযাই, মাতইন না। 45 বছর অইগেছে, লিগেল আওয়া অইছইন না, শাদিও করছইন না, মাতইন না। মেস্তরি বেটা যুদি যুগালি থাকে, তে মেস্তরি অইযায় বিয়া করার বাদে। মাতইন না। কন্ট্রাক্টরি পাইলায়, অউ যে আল্লায় ই ঘরো যে বেটি মানুষ আইছইন, তান তনে যে আওলাদ পাইতা, আল্লায় রিজেকর ব্যবস্থা করইন। হ্যান্ডুমানি করলে ড্রাইভার অইযায়, মাতইন না। বাড়ি যায়। কে বাড়াইন? আল্লায় বাড়াইন। কেনে বাড়াইন? বুলে, আমি যেটা কইছলাম অছিলা ধরতো, ওটা ধরছে। খাইতো পারে না, মানষে কইন, "এই গরিব, কুনু সময় গুরবতি ছাড়ের না। ইগু পাগল, কথাবার্তা হুনের না, মানের না। এক কাম করো, মাসাছিয়ে কইন, ওগুরে বিয়া এখান দেও। তো ওগু ঘরমুখা অইবো।" হাছাউ বিয়া দিলে ঘরমুখা অয়, বাদে রুজিত যায়, দেখা যায় ওগু উজালা করি দিছে। হাছা না মিছা? জুরে কইন। আচ্ছা, তা অইলে দেখইন যেন বুলে ফুড়িরে ইঞ্জিনিয়ার বানানির বাদে বিয়া দিতাম, ডেট ওভার অইযিবো বাদে আর কবিরাজেও বিয়ার মাত দিতো নায়। কথা বুঝছইন না নি? ফুয়া ফুড়ির বিয়ার সময় অইগেলে আর দেরি সহে না। মাতউক্কা? আর দেরি নাই দিলাইতা। যুদি দেইন না আর গুনার কাম করইন, আপনে গুনাগার অইবা। আর আমরার দেশো তো বার অইছে আপনার কিতা বুলে 18 বছরর আগে দিতা এরতে নাই, যে বাল্য বিবাহ অইযায়। বালক কুন সময়? যতদিন বালিগ অইছে না, অত সময় বালক, মাতইন না। তে 18 বছর বালক অইলো কিলা? 18 বছর তো হে সাবালক। 18 বছর, ইটা ইসলাম বিরোধী আইন। এর ভিতরে কত গুনার কাম যুদি করে, কিতা করবায়? মাতউক্কা? এরলাগি আইন করতে অইলে বুঝি শুনি করা লাগে। হ্যাঁ, বুঝদার, বিবেক, কাজ, কাম, বড়, হুরু, হকলতা বুঝার লাগি বয়সর দরকার আছে। তো গুনাত যুদি ফাঁসি যায়, তে আপনে কিতা করবা? ইটা খেয়াল করতে। উতলুবুর রিজকা বিন নিকাহ, বিবাহের মাধ্যমে রিজেক তালাশ করো। বুঝছইন নি কিতা কইছি? আল্লাহর হাবিবে ফরমাইন, "আন নিকাহু মিন সুন্নতি, ফামান রাগিবা আন সুন্নতি ফালাইসা মিন্নি।" শাদি অইলো আমার সুন্নত, যে মানষে শাদি করতে বাধা প্রদান করে, অনুৎসাহিত করে, হে আমার উম্মতর ভিতরে নায়, হে আমার উম্মতর ভিতরে নায়। আর আমরার বিয়া শাদি করিয়া আইজকাইল কিতা অইতো, সরকারে কইছে যে দুটি সন্তানের বেশি নয়, একটি অইলে ভালা হয়। আসইন না যেন, আইজকাইল তো আসলে জনসংখ্যা কমি যিবা দেখবা, বেশি দিন নাই। আখতা দেখবা একটা জাড়া দিবো, জনসংখ্যা লামি যিবো, লামি যিবো। আমরার উপরে শয়তানর নজর পুরা পড়ি গেছে, আমরার উপরে শয়তানর নজর পুরা পড়ছে। অউ যে এখন যে হাতগর মিলিয়া ঘুরাইয়া গিয়া তিন ফুয়া মিলে না, মরলে কিগুনতে কবরো টানিয়া হারাইতা, মাতউক্কা? তাইন জিম্মাদার অইগেছইন কিতার রিজেকর বুলে ইতা। আগর মানষে কইতা, তাদের হুনিয়া তারা কিলকিলাইয়া আসিতরা, অমুকর চাইর ফুয়া, কি ফুড়ি, ইয়া আল্লাহ, চাইর জন। এইন যেমন এক মারাত্মক বোকা মানুষ। বোকা কে যেন আসিতরা এইন না, যারে আল্লায় চাইর জন দিছইন, তাইন বোকা। কুনজন? আসনেওয়ালা অকল বোকা। ইতা কথা বিশ্বাস করইন বেশি বেটিন্তে। ইতা কথার উপরে আমল করইন কারা বেশি? বেটিন্তে আমল করইন। মানে দুইজনর বেশি আর নায়, ইতা স্ট্যান্ডার্ড বেটিন। আর বাদে দেখা যায় সেফটা। মাতইন না? সেফটা। এরলাগি আগর মাসাছি অকলে, হ্যাঁ, কত আওলাদ পাইছইন, কত দোয়া পাইতরা, মাতইন না? পাইতরা না, না? এখন খালি টেডি আর লেডি ওটা চলে। আমরা ইতার পক্ষে, আমরা ইতার পক্ষে। আল্লাহর উপরে ভরসা। কোরআন শরীফর পয়লা আয়াত, কোরআন শরীফর পয়লা আয়াত পড়িয়া হুনাউক্কা আমার। আলহামদুলিল্লাহি, কউক্কা? না, ইলা নায়। আলহামদুলিল্লাহির রহমানির রহিম, মালিকি ইয়াউমিদ্দিন অইছে নি? কিতা অইতো? আলহামদুলিল্লাহি রাব্বিল আলামিন। আল্লায় পয়লা আয়াতো কইন, ডরাইও না, 10 জন আওলাদ যুদি পাও, 20 জন পাইলেও ডরাইও না, আমি রব্বুল আলামিন। তুমার বাইচ্চা পেটো বড় অইলো কিলা, কে খানি দিলো? তুমি দিছো নি না আমি দিছি? আল্লায়।